హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అయితే ఈరోజు మనము స్ట్రీట్ ఫుడ్ ఎక్స్ప్లోర్ చేయడానికి బయటకు వచ్చానమాట. ఇంట్లో బోర్ కొట్టి అయితే మా ఇంటి దగ్గర ఒక ఫాస్ట్ ఫుడ్ సెంటర్ ఉంది. ఫాస్ట్ ఫుడ్ సెంటర్లో అతన్ని అడిగాను నేను వీడియో తీసుకొచ్చాను. అతడు ఓకే అన్నారు. అయితే అక్కడ ఫాస్ట్ ఫుడ్ చేయడం నేను వీడియో తీయడం స్టార్ట్ చేశాను. చూడండి, మంచూరియా ఇప్పుడు చేస్తున్నాడు అనమాట. చికెన్ మంచూరియా ఏదైతే ఉందో అది చేస్తున్నాడు. అతడు మసాలా వేసి ఈ విధంగా ఫైర్ ఏ విధంగా తెప్పిస్తారో అలా తెప్పియమని చెప్పేటప్పటికి సడన్గా ఫైర్ బయటకు వచ్చింది అనమాట. చూడగానే ఓ సూపర్ అనిపించింది. అయితే అతడు మసాలా అవన్నీ వేస్తున్నాడు అనమాట. ఎగ్ కూడా ఫస్ట్ వచ్చేసి ఎగ్ బుర్జీలాగా చేసి తర్వాత దాంట్లో వాటర్ పోసి దాన్ని ఒక లిక్విడ్ లాగా ఫస్ట్ తయారు చేశాడనమాట. తర్వాత దాంట్లో కారము, ఉప్పు, ఇంకా చైనీస్ సాల్ట్ ఏదైతే ఉందో అవన్నీ వేసి ఒక టేస్ట్ వచ్చే ఒక లిక్విడ్ లాంటి తయారు చేశాడనమాట. లిక్విడ్ లాంటి తయారు చేశాక అతడు ఏం చేశాడంటే నిమ్మకాయ కూడా పిండాడు. కొంచెము నిమ్మకాయ పిండి కలర్ వేసాడు. కలర్ వేస్తే ఇంకా అది మొత్తం కంప్లీట్ రెడ్గా మారిపోయింది. ఈ ఫుడ్ కలర్ ఎందుకు వేస్తాడంటే చూడడానికి అట్రాక్టివ్గా కనిపించడానికి ఫుడ్ కలర్ వేస్తారంట. లేకపోతే ఫుడ్ కలర్ వేయకుండా చేయమంటే కూడా వేయకుండా చేస్తారంట. అయితే మనకు చైనీస్ సాల్ట్ కూడా కావాలంటే వేస్తారంట, లేకపోతే లేదంట. అయితే ఈ విధంగా ఈ పీసెస్ ఏవైతే ఉన్నాయో ఎన్ని ప్లేట్స్ కావాలంటే అన్ని ప్లేట్స్కి లెక్క పెట్టుకొని ఈ పీసెస్ దాంట్లో వేస్తారు. ఇవి ఆల్రెడీ ఫ్రై చేసి పెడతారనమాట. చికెన్ పీసెస్ అన్నీ దానికి ఇంత ఫ్లోర్ పూసి ఫ్రై చేసి పెడతారు. అయితే పెట్టాక మనకి ఈ విధంగా ఎన్ని ప్లేట్స్ కావాలంటే అన్ని ప్లేట్స్కి చేస్తారనమాట. చేశాక దాన్ని బాగా ఫ్రై చేస్తారు. చూడండి, ఫైర్ కూడా పెద్దగా చేసి మనకు ఇది చేయడం జరుగుతుంది. చూడండి, తర్వాత దాంట్లో సాస్ ఇంకా వెనిగర్ అవన్నీ వేస్తారనమాట. వేసాక మనకు దాంట్లో కలర్ కంప్లీట్గా చేంజ్ అయిపోతుంది. తర్వాత దాంట్లో మనకు ఇది కొత్తిమీర వేస్తారనమాట. కొత్తిమీర వేసి చేయడం జరుగుతుంది. చూడండి ఏ విధంగా చేస్తున్నాడో. అయితే ఈ విధంగా ప్రిపరేషన్ కంప్లీట్ చేసి పార్సల్ చేసి ఇచ్చాడనమాట. అయితే ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను ఫ్రెండ్స్. ఛానల్ సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ నొక్కండి. ఇలాంటి వీడియోస్ అన్నీ మీకు వస్తుంటాయి. ఫుడ్ బ్లాగ్స్ కానీ మన ట్రావెల్ బ్లాగ్స్ కానీ వేస్తూ ఉంటాను. ఛానల్ సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ నొక్కడం మర్చిపోకండి. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్.